ครับผมพี่น้องครับ สวัสดีครับทุกๆท่าน กำลังอยู่กับ เนี่ย คือ กับบ่าวมีในช่องอีสานบ้านข่อยเองพี่น้องผม มาพบมาพ้อกันกับแลงมื้อนี้เนาะพี่น้องเนาะ ครับพี่น้องผมสวัสดีครับ กับบ่าวมีสิพาตะลุยตลาดแตกเนาะพี่น้องเนาะ เดี๋ยวเฮาไปกันเรื่อยๆ ไปเบิ่งว่าเฮาสิได้หยังแหน่มื้อนี้พี่น้อง โดนแล้วเนาะพี่น้องเนาะ มันก็อาทิตย์กว่าแล้วที่เฮาบ่ได้ไปมาพบมาพ้อกันพี่น้องผม ไปลุยกันพี่น้อง ถึงไหมเนี่ย ได้ละ ครับผม ไปตลาดครับ ครับ สบายดี ครับผม เบื้องหน้าคือเป้าหมายของเฮาพี่น้อง มื้อนี้ตลาดเป็นเงียบๆเนาะพี่น้องเนาะ ออกพรรษา เดี๋ยวเฮาไปเบิ่งกันว่าเฮาสิได้หยังมีหยังพี่น้อง บ่าวมีพยายามสินำเสนอให้หลายที่สุดเท่าที่สิหลายได้พี่น้องผม ทางเข้าว่าซั่น ทางเข้าแล้ว มีการตรวจวัด มีการนี่อย่างดีเนาะครับเนาะ สาวสวยมาประจำการพี่น้องผม สาวสวยมาประจำการ มาวัดไข้อาศัย เอา ไปโลดเนาะครับเนาะ เพราะว่าเฮาวัดแล้ว ฝนก็ตกพี่น้องเมื่อคืนนี่ ฝนตก ฝนตก ฝนลง พ่อค้าแม่ค้าก็บ่ได้ย่อได้ถอยอีหยังเนาะพี่น้องเนาะ ก็ยังมาคือเก่าอยู่ เดี๋ยวเฮาไปเรื่อยๆ ตู้รถขาย โอ้ เป็นตาย้านแท้สายไฟพี่น้อง ไก่สวรรค์เฮาพี่น้อง ทอดอยู่หอมอย่างดีเลย มีทุกอย่างเนาะพี่น้องเนาะ มีทุกอย่างที่วางหน้า เดี๋ยวเฮา หลังจากนี้แล้ว อันนี้เด้ น้ำอ้อยคั้นสดพะนะ น้ำอ้อยคั้นสดๆเลยพี่น้อง ให้แม่ผมแน่ ให้เพิ่นหมดตัวครับ มื้อนี้บ่ ครับผมครับ นายอำเภอสิเข้ามื้อนี้ เอาก็ลงมืออะไรครับเด้อ นายอำเภอสิเข้าพี่น้องผม นายอำเภอสิเข้า เฮากะถ่ายตัวมันสิเกี่ยวอีหยังกันเนาะพี่น้องเนาะ เข้าส่วนเข้า ถ่ายส่วนถ่ายไป โอ้ ย่างยากแท้คุณแม่ เขียงหมูเฮาก็มีพี่น้องผม โอ้ ใส่ตันแม่นบ่ครับนี่ สอบเท่าไหร่ครับ โอ้ย อยากมีเงินเลย ใส่ตันใหญ่ๆพี่น้อง 204 ก็พอรุ่นคักอยู่นั่นเดียว มีเงิน เดี๋ยวไปขอเงินน้องเขยก่อน กุ้ง ไปเฮ็ดกุ้งแช่เนาะ ออกช่องสู่พี่สู่น้องกินคือสิแซ่บ ปลาหมึกจานละ 100 เบิดแม่นบ่ครับ หมึกสายมีบ่ หมึกสาย หมึกสายบ่มีมื้อนี้พี่น้อง หมึกสายบ่มีแต่ก็บ่เป็นปัญหา 107 106 107 อยู่ว่านี่ล่ะ ครับ เดี๋ยวไปทางพุ่นดีกว่าพี่น้องผม โซนทางพุ่นดีกว่า ลาบปลา ปิ้งไก่จ้า ปิ้งกบจ้า ปิ้งไก่ปิ้งกบพี่น้อง กินกับตำบักถั่วเนาะ มาถืกคักแท้ ไม้ละ 10 บาท อยากเหมาเด้พี่น้องเอ้ย บักหุ่งสุก แกงผักขี้เหล็กก็มี ป่นไก่ ไก่โตก็มี 160 พี่น้องผม ซุปบักมี่ ของคุณแม่ ซุปบักมี่ลาบปลาเนาะคุณแม่เนาะ ซุป อูหน่อไม้ ซุปหน่อไม้ บ้า ได้การพี่น้องผม หมกปลา หมกหน่อไม้ นี่จั่งว่าของแท้พี่น้อง ของแท้ ห้วย บ่ได้เห็นหลายปีแล้วเด้นี่ บ่แม่นผู้เด้อพี่น้องเด้อ เขาเอิ้น แม่น เขาเอิ้นว่าหมาน้อยพี่น้อง นี่ละใบหมาน้อยเป็นแนวนี้เด้อครับเด้อ หมาน้อยมัดละ 10 บาท หมาน้อยพี่น้องผม นี่ละปฏิว่าหมาน้อยอีหยังละหมาน้อย นี่ละหมาน้อยเขาเอิ้น ครับ นี่ละหมาน้อย ข้าวสารบักกอก โอ้ย เห็ดไข่ก็ยังยั่งอยู่ตัวนี้เนาะ อยู่บ้านคือเศร้าเกิดแล้วนี่ ฮะ ข้าวไหม้ โอ้ย ครับ เพิ่นว่าข้าวไหม้ คือได้เกี่ยวไว้แท้ ข้าวเหนียวดำ อันนี้เป็นข้าวเหนียวดำ เจ้าไปได้มาแต่ไส เห็ดสิ่งที่น่าสนใจมันเป็นจังซี่มากกว่า ไปเก็บ โอ้ เห็ดไข่ขาวพี่น้อง เห็ดไข่โพน อันนี้ ซ้ำปะปี แม่น เห็ดไข่โพนเนาะครับเนาะ อันนี้ป่น บ่ต้องไปแกง แกงบ่ไอ้นี่ แม่ค้าหน้าใหม่ต่อออดแต่แอะอยู่ โอ้ย ข้าวจี่แหม แซ่บอีหลี คันท้ายตลาดข้าวเดียวมัน 10 20 นาทีโลดตัว มัน จากตลาดปะเนี่ย แม่นครับ วันเสาร์หน้าหาหม่องให้แม่แน่เด้อ โอ้ย ผมบ่ได้เป็นเจ้าตลาดตัวครับ นักยูทูบตัวนี้ โอ้ นักยูทูบ โอ้ ครับผม ต้องติดต่อพ่อใหญ่วิน ข้าวจี่ก้อนละ 5 บาทแม่นบ่ จ้า แม่น แล้วย่างไกลไปไกลมาอยู่ตัวคุณแม่ จ้า แล้วก็อันนี้ก็เฮาก็เห็นครั้งแรกพี่น้องผม เฮาก็เห็นเทื่อแรกคือกัน แม่นหอยดอง คือเนาะ อ้อมเนาะ หอยดองพี่น้อง ซบละเท่าไหร่ ซบละ 20 บาทพี่น้องผม อร่อย รสเด็ดจ้า ดองเอง เดี๋ยวอยู่ผมก็มักกินคือกัน ต้องถ่ายทำแล้วเนาะพี่น้องเนาะ อุ้ย บักนาว มาออกหลายคักแถว ของเจ้าบ่ยาย ว่าอาจารย์น่ะ ปลูกจังได๋ก็มาออกหลายคักแถว 40 ต้น บักนาว 40 ต้นพี่น้อง เป็นคนมักปลูกมักฝังเนาะพี่น้องเนาะ ไก่ ผักกะแยง ผักกะแยง สายบัว อันนี้นี่บ่แม่นหมกปลาดอก คันเรา เพราะว่าเป็นตองดิบอยู่ นี่เหี่ยวแล้ว เป็นข้าวเหล่าหมากเนาะพี่น้องเนาะ ข้าวเหล่าหมาก ห่อหนึ่ง 5 บาทพี่น้องผม ห่อละ 5 สมัยตะกี้นี่ บ่าวมีมากิน มากินตัว ไว้กินจักห้าห่อนี่ก็วิ่งบักหว่าคือกันเด้ อันนี้กะทิจ้า ครับผม ครับ ของดีมีอีกแล้ว ของดีพี่น้อง บักเขือคืน เผา บาดลาบแล้วกินกับสายบัว เข้ากันขนาดเนาะครับเนาะ ของเจ๊จ้อยบ่ แม่น พู้นพี่น้องเจ้าของเฒ่า ผู้บ่ย่านน้ำ ปิ้งเขียดอีโม่ก็ยังยั่งอยู่ เป็นเขียดอีโม่แท้เด้อพี่น้องนี่ จานละ 10 บาท 20 บาทพี่น้อง ผักแข้ง ผักกะแยง หน่อไม้ส้ม โหดครับแท้ บักบวบ บักบวบแล้วหน่อไม้ แล้วก็เจ้าของหน่อไม้ ยิ้มเปื่อยๆ ตัวกล่องละ 5 บาท ปานได้ฟรีพี่น้องผม สุจ่าเนี่ย มีแฟนคลับต่างชาติพี่น้องผม ชื่อหยังก็คือนามสกุลคาโตบ่ นามสกุลคาโต น้องเปรี้ยวน้อย พามาเลาะตลาดเนาะครับเนาะ มื้อนี้ไปเรียนมาเมีย มื้อนี้ไปเรียนมาเมียพี่น้องผม โอ้ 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 อีหยังนี่ กับแกล้มตัวนี้ บ่แม่นกับข้าวใส่ลูก กับแกล้มครับ กับแกล้ม กับแกล้ม บ่แม่นกับข้าว ซื้อเนี่ยไปให้ยายนะ กิโลเด้อครับ บ่แม่นกิลิต หาเอาแนวที่แบบว่าผู้เฒ่าสิคิดมักนั่นล่ะ ก็ลองพรีเซนต์นำเสนอเราเบิ่ง ขนมครกพี่น้องผม ตามติดถึงฮอดก้นครกเลย เบิ่งวิธีการเฮ็ดพร้อม เขาเอิ้นอิหยังก่อ ทาโกยากิน้อยเนาะ แม่นครับ ทาโกยากิลูกละ 5 บาท ปานได้ฟรีคือกันพี่น้องเอ้ย ทอกำปั้น ไอ้ยูทูบครับผม ช่องอีสานบ้านข่อยเองเด้อครับเด้อ อีสานบ้านข่อยเอง ลองเข้าไปตามไปชมให้แน่ครับ ขอบคุณหลายๆ ครับผม ทาโกยากิลูกละ 5 บาท ลูกเท่ากำปั้นเนาะพี่น้องเนาะ อันนี้เด้ ปลาข่อเฮาบ่เห็นมาเป็นเดือนแล้วพี่น้อง นี่ล่ะปลาข่อ เห็นแต่ปลาดุกครับ ไม่เอาปลาข่อ บ่เห็นโดนแล้วเด้ครับ คุมื้อไปใส่เบ็ดก็ยาก ยากเด้บ้านเฮา มันแล้งเนาะ เพราะมันแล้งแล้วปลาก็จักสิขึ้นมาแต่ห้วยแต่ใดยามใด บ่เบิ่งอยู่กะละมัง ครับ ต้องได้เบิ่งอยู่กะละมังพี่น้องเอ้ย หรือว่าไอ้กบ กบต้ม กบน้ำบ้านเฮานี่ว่าไอ้กบ อันนี้ของแท้แม่นบ่ครับ ของแท้ ของแท้ ของแท้เนาะคุณพ่อเนาะ เสียอยู่คันลักษณะคะไซแนวนี่ อันนี้แม่เพิ่นสิติ อันนี้หันหน้าเบิ่งคนยังบ่แม่นบ่ แม่น แล้วก็มันแฉะ จังซี่นี่ เขียดอีหมู ให้เบิ่ง เขียดหมูก็มี กบนาพี่น้องนี่ กบนา เพิ่นแม่นเพิ่นบ่บอกก็เสียอยู่นี่ เพราะว่าลักษณะตนโต ลักษณะตนโตจ่อยๆ แล้วก็คะไซแนวนี้นี่ เป็นกบนาของแท้เนาะครับเนาะ กบเสตุ้มเพิ่น แม่นครับ หายาก หากินยาก กิโลเท่าใดบุนี่คุณพ่อ กิโลละ 200 ขีดละ 20 บาท 3 ครับผม ก็สมควรกับราคาเนาะครับเนาะ สมควรกับราคา นี่เขียงหมูเขียงหนึ่ง โอ้ เดี๋ยวเฮาไปเบิ่งลาบขมต้มแซ่บอีกจักหน่อย ครับผม เขียงหมูก็ดีดีพี่น้อง เขียงหมูเขียงนี่คนลุ่มล้อมประจำพี่น้องผม ร้านนี้ก็ขายดีดีเด้ บ่ธรรมดา โอ้ย อย่าพายของเขามาเด้ คุยแบบบ่ต้องเกรงใจไผนะแม่ จานหนึ่งกินผู้เดียว ลาบเนาะพี่น้องเนาะ ใส่เลือดแดงๆ บาดต้มขมเพิ่นก็มี กำลังต้มอยู่คุณแม่ ขาย 50 ทุกอย่างเนาะครับเนาะ ทุกเมนู ครับผม ลาบขมต้มแซ่บ อ่อมขม ลาบงัวบ้านเฮานี่พี่น้อง มันแซ่บกว่าตลาดในเมืองพุ้นตั่ว ลักษณะนี้ เห็นเราเสียบไม้อยู่พี่น้อง ก่อนทอด บ่ามีมาเซอร์เวย์เบิ่งแล้วเนาะพี่น้องเนาะ ทอดออกมาแล้วเป็นตากินตากิน อันนี้ อันนี้ คืออันนี้ หัวกุ้งเนาะครับนี่ ข้าวโพดต้มพี่น้องผม เบื้องหลังทางพุ้นเดียวบ่ไปดอกพี่น้อง เฮาไปหาอาหารแปลกๆ กินกันดีกว่า คั่วให้พร้อมพี่น้องผม ยังติดใจเขียงปลาอยู่เด้อเดี๋ยวนี้ มาขายปลาแดงๆ ให้ลงเฟซให้เลย ครับผม โอ้น ปลาหมึกไม้ละ 5 พี่น้อง มันสิมีทุกอย่างของอยากของกิน เห็ดบ่มีเจ้าของเนี่ย เห็ดไข่ แม่นบ่ครับ บ่มีเจ้าของ บ่มีเจ้าของ เห็ดไข่ เห็ดไข่ ฟังแต่เขาถามเนี่ย เห็ดไข่ เห็ดไข่ ผมก็พยายามเพียรถามทุกคนเด้ ตอนเพิ่นไปเก็บมา เห็ดบ่มีเจ้าของ เจ้าคือไปเอามา แต่ย้อนบ่มีเจ้าของนี่แหละจังว่าเพิ่นเอา เพิ่นว่า ครับ ย้อนบ่มีเจ้าของว่าซั่นพี่น้อง ไผพ้อไผก็เอาโลดเนาะพี่น้องเนาะ ครับ ปลาแดกซบเท่าไหร่ล่ะ ปลาแดกน่ะ ซบ นี่ ปลาแดกซบละ 20 ปลาร้าทำเอง ปลาขาวบ้านเฮาเด้ หน่อไม้ส้ม อันนี้บักกระทกลกดอก ยังว่าเหมาจ่ายกันยังว่า บักกระทกลกพี่น้อง กระทกลกกระซบละ 20 เอามาเอาตามมาโลด บ่ได้ใส่ถุงเลย โอ้ย เจ๊ เขากินอยู่ ปลาไข่ไม่มีเจ้าของ ปลาบ่มีเจ้าของอีกบ่นี่ก็ได้ ปลาไข่ ปลาไข่ ปลาไม่มีเจ้าของ ห่วย มาสร้างว่าแท้พี่น้อง ปลาไข่พะนะ นี่พี่น้องผม สร้างบ่ย่านขวัญเนาะ มาเด้อขวัญ มาเด้อขวัญเอ้ยพี่น้องผม หวกหวกพี่น้องผม ดิ้นนาวๆอยู่ ขออนุญาตบาดคำเด้อครับเด้อคุณนะ หาปลาไหลอีกพี่น้อง บ่พ้อมื้อนี้บ่มีมา เพิ่นก็ว่าคือสิได้คู่มื้อแท้ว่าซั่น เป็นตลาดที่น่าชื่นชมและน่าชมเชยนะพี่น้องผม ส้มผักแป้นเฮาก็มี แม่นค่ะ ส้มผักแป้นใส่บักเขือคืนเนาะพี่น้องเนาะ คันเดาบ่ผิด แม่นค่ะ สุดซ้ำนี่พี่น้องผม สุดซ้ำนี่ 10 บาท พี่น้องผม 5 บาท ผักแป้น 5 บาทเนาะพี่น้องเนาะ เบิ่งกันเด้อพี่น้องเด้อ เอา โอ้ย ขอไปเฮ็ดเป็นภาพหน้าปกในเด้อแม่ค้าเอ้ย ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านของเองพี่น้องผม ผิดพลาดประการใดคำบอกคำจากิริยาท่าทางที่บ่สุภาพที่บอกไปว่ามี ขอตัวขอไปเด้อพี่น้องเด้อ อำลาพระจากพี่น้องไปกับแม่ค้าขายกบพี่น้องผม นี่ล่ะเฮาคนยิ้มเปื่อยๆอยู่พุ่น แม่น อำลาพระจากไปกับแม่ค้าขายกบขายเห็ด ผมคือตัวใหญ่เห็น ครับ มาเอาเนี่ยครับ หีบละ 10 บาท หัวซักตาย ครับ พ้อกันคลิปหน้าครับพี่น้องผม ขอบคุณครับ สวัสดีครับ เดี๋ยวมา 50